వాళ్ళని గౌరవించలేవా? వాళ్ళకి లోపడలేవా? 100 రక్తపు బొట్లు కలిస్తే ఒక పాల బొట్టు తయారవుతుంది. రక్తాన్ని పాలుగా మార్చి ఇచ్చి పెంచే ప్రేమ తల్లి ప్రేమ. బిడ్డని కనటానికి తన అందాన్ని ఆరోగ్యాన్ని కోల్పోతుందండి తల్లి. బిడ్డని కనటానికి తన అందాన్ని ఆరోగ్యాన్ని కోల్పోయినటువంటి అందాన్ని ఆరోగ్యాన్ని పుట్టిన బిడ్డలో చూసుకుని బ్రతికిస్తుందండి తల్లి. ఎంత గొప్ప ప్రేమ అండి తల్లి ప్రేమ. తన బిడ్డను ఎవరైనా పన్నెత్తి మాట అంటారేమోనని తన 2 కళ్ళను 1000 కళ్ళుగా చేసుకుని గస్తీ కాస్తుందండి తల్లి. ఈడెంత సత్తుగాడైనా వాడి తల్లి అంటది, నా బిడ్డ బంగారం, నా బిడ్డ బంగారం అని చెప్పుకుంటుందండి తల్లి. ఈవిడెంత తుప్పుగత్తైనా తన తల్లి చెప్పుద్ది, నా పిల్ల నిప్పు, నా పిల్ల అని చెప్పుకుంటుంది. బిడ్డల మీద అంత ప్రేమ అండి. తప్పిదములను సైతము కప్పిపుచ్చి ప్రేమించే ప్రేమ తల్లి ప్రేమ. ఆ తల్లి ప్రేమను గమనించకుండా తల్లిని కొట్టేవాళ్ళు, బయటికి నెట్టేవాళ్ళు లేరా? నువ్వు తల్లిని మరిచి తిడుతూ కొడుతూ బయటికి నెడుతూ వృద్ధాశ్రమాల వెంట పడేస్తున్నావంటే దేవుడు కూడా బాయ్. కొంతమంది తండ్రిని ఇబ్బంది పెడతారు కదండి. తను తిందామనుకున్నది కూడా పొట్లం కట్టి తెచ్చిపెట్టేటువంటి ప్రేమ అండి తండ్రి ప్రేమ. సెంటర్కి వెళ్తాడు, ఏవో తినుబండారాలు అవి తినాలనిపిస్తుంది అతనికి. 2 లడ్డూలు ఇవ్వయా అంటాడు. ఆ లడ్డూలు పేపర్లో పెట్టిస్తాడు. పేపర్లో పెట్టించిన వెంటనే చేతిలోకి వచ్చిన లడ్డూలను చూసిన వెంటనే ఎవరు గుర్తొస్తారు? పిల్లలు. వెంటనే పొట్లం కట్టేయమంటాడు. అలా పొట్లం కట్టించి తీసుకొస్తాడు జాగ్రత్తగా. ఇల్లు అంత దూరంలో ఉందనగానే ఇక్కడే వెతుకుతూ ఉంటాడు పిల్లల కోసం, ఇక్కడెక్కడ ఆడుతూ ఉన్నారేమో పిల్లలని. ఈ లోపల పిట్టమోహం వాళ్ళు మట్టిలో ఆడుతూ కనపడతారండి. మట్టిలో ఆడుతూ ఉంటారు వీళ్ళు. వాళ్ళని చూసి ఒరే మీకు లడ్డూలు తెచ్చాను రా అండం. అలా అంటే పక్కన ఉన్న పిల్లలు కూడా వచ్చేస్తారు తినేత్తకి. ఎందుకంటే పిల్లల కపటం ఉండదు కదండి, వచ్చేస్తారు. అందుకు నేనేం చేస్తాడు తెలుసా? జాగ్రత్తగా జేబులో చేయబెట్టి ఏమండి ఒరే అంటాడు. అలా అనగానే పిల్లలకు అర్థమైపోద్ది, మా నాన్న మా కోసం ఏదో తీసుకొచ్చాడని వచ్చేస్తారండి. జాగ్రత్తగా వీళ్ళ ఇంటికి తీసుకెళ్ళిపోయి ఆ పొట్లం విప్పి వాళ్ళ చేతిలో పెట్టి తినండ్రా అంటాడు. వాళ్ళు పీక్కుని నాక్కుని కొరుక్కుని తినేస్తుంటే తనే తినేసి కడుపు నింపుకున్నంతగా ఆనందపడతాడండి తండ్రి. ఎంత అద్భుతమైనటువంటి ప్రేమ అండి తండ్రి ప్రేమ.